네, 안녕하세요, 여러분. 반갑습니다. 자칼입니다. 자, 오늘은, 저번 영상에서 말씀드렸다시피, 저번에 오스테이지 시산공 연습 경기까지 했죠. 그때, 너무, 약해가지고, 좀 제가 실망을 했어요. 그러니까, 오늘은 시대회 6스테이지부터 9스테이지까지 한번 해보도록 하죠. 오늘의 보스, 한빛꽃 시대회 결승입니다. 기대가 조금 되네요. 자, 그럼 바로 시작하죠. 광탄고 속공을 많이 사용하는 팀 이겨보자. 백슈를 앞에다 세울게요. 확실히 여기는 속공을 많이 사용하는 팀이기 때문에 제가 앞에 해야 되는데 바로 이겨버렸네. 네, 잘하면 되니까. 오케이. 그 윙스파이커가 키가 좀 작아가지고 제가 지금 후두염에 걸려가지고 지금 말이 좀 어색하다는 거 이해 부탁드립니다. 저 지금 시각이 잘못했다. 지금 시각이 오후 1시 33분입니다. 네. 2시까지 이거를 해야 돼요. 왜냐면 제가 이제 병원을 가기 때문에 후두염 때문에 또 병원을 가야 돼요. 그래가지고 또 가봐야 됩니다. 너무 힘들어요. 그러니까 구독과 좋아요 한 번씩만 눌러주시면 감사하겠습니다. 어느새 6대1 너무 쉬운 것 같지만 반전은 없을 것 같네요. 네. 간단하면 져야 좋죠. 2시까지 끝내야 되니까 빠르게 넘겨보도록 하겠습니다. 갑시다. 속공을 그렇게 많이 사용하는 편은 아닌데 우리가 잘해서 그런가? 저 팀은 대체적으로 밸런스가 없어. 그게 문제. 막으려면 같이 뛰는 게 가장 좋겠죠. 좋았어. 첫판 광탄고 쉽게 이겼고 다음으로 바로 넘어가도록 하겠습니다. 해냈다. 대회 첫 우승 순조롭네요. 자, 다음 7스테이지 거인고 과연 키가 얼마나 클지. 오우, 이야, 너무 큰가 본데. 거인이잖아. 표정 리얼하네. 세터 김거인 이름부터 거인이하다. 신장 2m 30, 점프력이 110, 250, 110, 280, 115. 하지만 저에게는 점프력이 있지 않습니까? 바로 이겨보도록 하죠. 기순서대로 서있네. 전 점프력이 있기 때문에 2m 80에 점프력이 115면은 그냥 허접이죠, 허접. 2m 50에 110도 마찬가지입니다. 제가 바로 그냥 이겨버리도록 하겠습니다. 오케이. 4연속 프로. 리시브 잘 올라갔고, 오케이. 애들이 점프력이 낮아가지고 얘네 점프력만 높아지면은 진짜 못 이기거든요. 아이고, 잘못했다. 기본 서브 가볍게 받아주고 앞으로 나가면서 브록. 오케이. 아니다. 저도 기본 서브로 받아쳐주도록 하죠. 나이스. 원터치 속공 또 실패.
와, 이게 어렵다. 큰 거인. 미들브로크 이름이 큰 거인이야? 이제 서브할 때 못 움직여요. 네. 바로 쳐주고 커트. 바로 프로. 나이스. 아, 목이. 잠시만요. 저 물 좀 더 오겠습니다. 네, 바로 가죠. 네, 이겼습니다. 말 안 하는 사이에 이겨버렸네요. 네, 그러면 바로 다음 스테이지로 넘어가도록 하겠습니다. 강한 팀이었나? 오. 그곳에서 뭐 약간 애들이 말을 끊는 걸 진짜 좋아하네. 지상고 과연 선출이 나올까요? 혼났어. 아, 아쉽네. 붙어보고 싶었는데 그렇게 세지도 않았잖아요. 김도균. 이영선만한 파워를 가진 사람은 없나? 네, 가볍게 받아주고 찬스볼로 승리. 어느새 2대0. 문정빈, 김도균, 브록, 원터치. 백시우. 문정빈 슛. 네, 바로 꽂아놓고요. 김도균, 브록, 원터치. 허재호, 나이스. 리시브로 받아내네요, 이걸. 또 받아내고, 여기서. 좋았어. 아이고, 저번보다는 그렇게 길진 않을 것 같긴 한데, 해보죠. 제가 저번에 너무 못해가지고. 요새는 구독자가 늘지를 않네요. 주에서도 안 나오고. 그래서 지금 기분이 별로 영 좋지 않습니다. 에휴. 오케이. 뭐 그럼 어때요? 잘하면 되죠. 저는 노력을 하겠습니다. 솔직히 유튜브는 다 돈 벌려고 하는 거잖아요. 취미로 하는 분들도 계시긴 하지만 돈 벌면 좋잖아요. 취미로 하면서. 저는 가짜 이유 드러내지 않습니다. 구독 좀 많이 눌러주세요. 그러니까 제발. 요즘에 저작권 문제가 많이 심하던데 어쩔 수 없죠. 여러분들도 다음에 함부로 막 도용하시지 말고 뭐 그럴 일은 없겠지만 아이고 작담을 떠든 사이에 어느새 8대0. 네 이렇게 점점 가고 있네요. 아니 이거 너무 쉬운데요? 아니 너무 쉬워서 말할 게 없어. 너무 쉬워 들이. 오케이 하고 어떻게 연습 경기보다 더 쉽지? 와 이상한데? 자 그러면은 말 마무리 되었고 안녕하세요. 미들브로커. 오 무섭다. 자 그러면은
한비코 결승 해보도록 하죠. 마지막을 장식할 만큼 강했으면 좋겠네요. 그럼 출발. 최고라니 과대평가이십니다. 이거 뭔가 잘못됐어. 너무 루저한데? 마음에 드는 경기가 안 나왔네. 원래는 여기서 끝내야 되지만 아쉬웠으니까 민재고 연습 경기까지 하고 끝내도록 하죠. 아니 왜 이렇게 마음이 안 들지? 가보죠요.
왜 오늘 하나같이 재미가 없죠? 실망인데. 오늘은 역시 카트라이더를 올렸어야 했나? 후회가 되네요. 뭐! 깔끔하게 이겼네요. 저는 마음에 안 들지만 이기긴 했습니다. 네. 거잔고? 네, 각오하죠. 저는 마음에 안 들었지만 재밌으셨다면 구독과 좋아요, 알람 설정까지 해주시면 감사하겠고요. 그럼 다음 영상에서 봬요. 바이바이.